วัสดีครับพ่อแม่พี่น้องครับ ทุกผู้ทุกคนนะครับเนาะครับ ครับ มื้อนี้ก็เป็นมื้อวันที่ 16 เนาะครับเนาะ วันที่ 16 ก็กันยาแล้วครับ 16 กันยาครับ ทางช่องเสี่ยงยาพาเลาะเด้อครับเด้อครับ ผู้ใดเข้ามาแล้วก็อย่าลืมครับ กดไลค์กดแชร์กดติดตามครับ ครับ ก็มื้อนี้ก็เป็นมื้อวันจันทร์แล้วครับ ครับ ทางช่องก็มีแนวทางครับ เป็นของลาวพัฒนาเด้อครับเด้อครับ วันจันทร์เนาะครับเนาะ ครับ ออกพร้อมกันล่ะครับ มื้อเดียวกันครับ บ่แม่นพร้อมกันครับ คนละเวลาอยู่ครับ สำหรับลาวพัฒนาเนาะครับเนาะครับ ครับ 2 ทุ่มครึ่งพุ้นล่ะครับ จั่งออกเนาะครับเนาะครับ ของไทยก็ออกบ่าย 3 ประมาณ 3 โมงครับ เวลา 3 โมงครับ คนละเวลาอยู่ครับ ครับ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมนะครับเด้อครับ กดไลค์กดแชร์กดติดตามเนาะครับเนาะครับ ครับ ชุดนี้ก็ไปขอนำเพิ่นแล้วครับ ทางเซียนนอนนาครับ ทางตัวเลขของเซียนนอนนาครับ เพิ่นก็คำนวณมาแล้วครับ เพิ่นว่าคำนวณมาแล้วพร้อมกับรัฐบาลไทยครับ ผู้ใดเข้ามาแล้วก็ไปกดเบิ่งก็ได้เด้อครับเด้อครับ สำหรับเซียนนอนนาครับ เป็นของไทยของลาวก็ว่าไปเนาะครับเนาะครับ ครับ ก็ชุดนี้เป็นของเซียนนอนนาครับ งวดที่แล้วครับ เป็นงวดที่แล้วครับ งวดที่แล้วเพิ่นให้มางวดวันที่ 13 แล้วครับ เพิ่นให้มา 1 กับ 2 ครับ กลุ่มเด่นกับ 1 เนาะครับเนาะครับ เลขที่ออกก็ 1647 ครับ 16 เนาะครับเนาะครับ ครับ เพิ่นจับมา 1 กับ 2 ครับ กลุ่มเด่น 1 ครับ ก็ถือว่าตัวเลขของเพิ่นก็งามครับ จับคู่ครับ สำหรับเลขวินของเพิ่น เลขจับคู่ของเพิ่นก็ 1085 บ่แม่น 6 ครับ ครับ ก็จับคู่มาก็ทั้งหมดก็หกคู่ล่ะครับ ก็มี 10 11 15 ครับ แล้วก็ออก 16 ซะครับ เอ้า ก็บ่เป็นหยังเนาะครับเนาะ ก็หลุดไปจับคู่ แต่ว่าเลขรูดของเพิ่นก็เข้าเด้อครับเด้อ เพิ่นคมให้มาครับ สำหรับ 2 เพิ่นก็จะมา 25 29 12 ครับ 12 ก็หลุดไปครับ ก็สามตัวเพิ่นให้มาสามหางครับ มีสามหาง 858 285 101 ครับ ก็หลุดเนาะครับเนาะครับ ก็ถือว่าหลุด หลุดไปหมดล่ะครับ เข้าแต่รูด รูดมา 1 อยู่ครับ เลขน้อย เลขงามครับ สำหรับตัวเลขของเซียนนอนนาครับ ครับ ชุดนี้เพิ่นก็ให้มาแล้วครับ ซึ่งเป็นลาวพัฒนาเด้อครับเด้อครับ งวดวันที่ 16 เนาะครับเนาะครับ ขอขอบพระคุณหลายๆ นะครับเด้อ สำหรับผู้กดไลค์กดแชร์กดติดตาม ขอกราบขอบพระคุณหลายๆ ครับ ทางช่องครับ บ่มีหยังเอามาฝากครับ มาให้เป็นกำลังแรงใจเนาะครับเนาะครับ สำหรับผู้กดไลค์กดแชร์กดติดตามครับ ครับ เป็นลาวพัฒนาเด้อครับเด้อครับ ฝากกดติดตามไว้เด้อครับเด้อครับ งวดต่อๆ ไปครับ อันนี้เป็นลาวพัฒนาครับ ของเซียนนอนนา ลาวพัฒนาเนาะครับเนาะครับ ลาวพัฒนา ลาวพัฒนา วันที่ 16 ล่ะครับ เอา 16 ตัวใหญ่ๆ ครับ 16 กันยา กย ครับ 67 เนาะครับเนาะครับ พ.ศ. ครับ ครับ สำหรับเลขรูดชุดนี้เซียนนอนนาก็รูดไปที่ 3 กับ 6 ครับ เลขรูดนะครับเด้อครับ วิ่งรูดเลยครับ 3 กับ 6 ครับ ครับ สำหรับเลขวินของเพิ่นครับ เลขจับคู่ของเพิ่นก็เพิ่นให้มาก็ 9 6 5 53 ครับ เพิ่นว่าเพิ่นมักคักชุดนี้ครับ จัดหนักจัดเต็มชุดนี้เพิ่นว่าครับ สำหรับตัวเลขของเพิ่น เพิ่นให้มาก็บ่หลายคู่ล่ะครับ ก็มาทำนองเดียวกันครับ มาคล้ายๆ กันครับ เพิ่นจับคู่เนาะครับเนาะครับ เลขจับคู่ของเพิ่น เพิ่นจับคู่ไปที่ 35 35 36 ตัวสุดท้าย 39 นะครับ 39 ครับ ครับ นี่เป็นตัวเลขจับคู่เนาะครับเนาะ ครับ เพิ่นจับคู่มาก็มี 66 ล่ะครับ เลขเบิ้ลของเพิ่น 66 65 65 69 ครับ ครับ มีแค่นี้ครับ อันนี้เป็นเลขสองตัวครับ เลขสามตัวมีอยู่สามหางครับ เพิ่นให้มาสามหางเด้อครับเด้อครับ เพิ่นจับคู่ไปที่ 953 636 636 6 อีกครับ 643 งามครับ สำหรับเลขตัวนี้ครับ 643 เด้อครับเด้อครับ ครับ อันนี้เป็นชุดของเซียนนอนนาเนาะครับเนาะครับ ครับ เซียนนอนนาเนาะครับเนาะครับ สำหรับผู้มักเด้อครับเด้อ ไปทางลาวครับ ลาวพัฒนาออกพร้อมกันครับ มาเบิ่งตัวกลมของเพิ่น เพิ่นเด่นเพิ่นกลมมาตัวใดแน่ สำหรับตัวเด่นของเพิ่นครับ เพิ่นมักไปที่ 3 เนาะครับเนาะครับ เลขรูด เอา 3 ไปรูดเด้อครับเด้อครับ วันที่ 16 เนาะครับเนาะครับ สำหรับเลขรูดน้อยๆ ครับ ปล่อยเลยเพิ่นว่า ตัวนี้ก็อย่าถิ่มครับ อย่าถิ่ม ก็อย่าลืมครับ 9653 เต็มๆ ครับ มาครับ 36 ล่ะครับ ตัวกลมของเพิ่นครับ 36 ครับ ก็ให้มากลมเดียวครับ สำหรับตัวเดียวครับ ตัวรองของเพิ่นก็ 69 ครับ ตัวเก่งของเพิ่น 643 ครับ 643 เด้อครับเด้อครับ เลขสามตัว เอาไปครับ 36 37 ครับ 643 ครับ 643 งามๆ ครับ เอามาต้อนมาฝากครับ อันนี้เป็นลาวพัฒนาเด้อครับเด้อครับ เอา ผู้ใดเข้ามาแล้วก็ขอขอบพระคุณหลายๆ ครับ สำหรับการกดไลค์ให้ หนึ่งไลค์มีความหมายเนาะครับเนาะครับ ทางช่องก็สิได้สู้กันต่อไปครับ งวดที่แล้วของเพิ่นก็เข้ารูดอยู่ครับ เข้าวินเนาะ วิ่งครับ ครับ ตัวเลขของเพิ่นรูดไปที่ 3 กับ 6 เด้อครับเด้อครับ กลมเด่นไปที่ 6 ไปที่ 3 ครับ ก็เลขสองตัวเพิ่นจับคู่มาก็หกคู่ครับ กลมเด่นไปที่ 36 แหละครับ เลขงามๆ ตัวรองก็ 69 เด้อครับเด้อครับ เอา โชคๆ หมานๆ ร่ำๆ รวยๆ เด้อครับเด้อครับ ครับ สำหรับคลิปนี้ก็บ่มีหยังหลายล่ะครับ ทางช่องก็สิได้ขอลาพี่ลาน้องนะครับเนาะครับ เป็นลาวพัฒนาครับ พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ